ॐ तत्सत्। ॐ तत्सत्। ॐ তৎসৎ। উপস্থিত সবাইকে আমার প্রণাম। আমি শ্রী শান্ত রায়। আমি উত্তর ঢোবাডাঙ্গা জোরপাখুরি শ্রী শ্রী শারদাঞ্জলি গীতা শিক্ষা নিকেতনের একজন শিক্ষার্থী। আমি আপনাদের সামনে পবিত্র গীতা থেকে পাঠ করছি। ॐ জ্ঞানতিমিরান্ধস্য জ্ঞানাঞ্জনশলাকয়া চক্ষুরুন্মীলিतं येन तस्मै শ্রীগুরুভে নমো নমঃ। ॐ श्रीमद्भगवद्गीतामालामन्त्रस्य श्रीभगवान् वेदव्यास ऋषिः, अनुष्टुप् छन्दः, श्रीकृष्ण परमात्मा देवता, अशोचानन्वशोऽस्त्वं प्रश्नावादञ्च भाषसे इति बीजं। सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज इति शक्तिः। अहं त्वां सर्वपापेभ्यो मोक्षयिष्यामि मा शुचः इति कीलकं। श्रीकृष्ण प्रीत्यर्थं पाठे विनियोगः। अथो ध्यानम्। ॐ ब्रह्मा वरुण इन्द्र रुद्र मरुत दिव्यस्थावै वेदै साङ्गपदक्रम उपनिषदैर्गायन्ति यां सामगाः। ध्यानावस्थित तद्गतेन मनसा पश्यन्ति यं योगिनो यस्यान्तं न विदुः सुरासुरगणा देवाय तस्मै नमः। इति श्रीमद्भगवद्गीता मङ्गल ध्यानम् एकांशेन समाप्तम्। ॐ नमः भगवते वासुदेवाय। ॐ नमः भगवते वासुदेवाय। ॐ नमः भगवते वासुदेवाय। শ্রীমদ্ভগবদ্গীতা অথ গীতার দ্বাদশ অধ্যায় ভক্তি যোগঃ। শ্রী ভগবান উবাচ, অভ্যাসেऽपि असमर्थोऽसि मत्कर्म परमो भव मदर्थमपि कुर्वाणो कुर्वन् সিদ্ধিমবাপসি। অর্থাৎ শ্রী ভগবান বলিলেন, হে অর্জুন, যদি তুমি অভ্যাসে অসমর্থ হও, তবে মদ যোগ, অর্থাৎ আমাতে কর্ম অনুরূপ যোগ আশ্রয় করিয়া সংযত আত্মর কর্মের ফল ত্যাগ করো। অদ্বেষ্টা সর্বভূতানাং মৈত্র করুণ এব চ নির্মম নিরহংকার সম দুঃখ সুখং সমী সন্তুষ্ট সততম যোগী যতাত্ম দৃঢ় নিশ্চয় ময়ি অর্পিত মনোর্বুদ্ধির্ মদ ভক্ত স মে প্রিয়। অর্থাৎ শ্রী ভগবান আবার বলিলেন, হে অর্জুন, যিনি কাহাকেও দ্বেষ করেন না, যিনি সকলের প্রতি মিত্র ভাবাপন্ন, দয়াবান, সদা সন্তুষ্ট, সমাহিত চিত্ত, সংযত স্বভাব, দৃঢ় বিশ্বাসী, যাহার মনোবুদ্ধি আমাতে অর্পিত, ঈদৃশ মদ ভক্ত আমার প্রিয়। শ্রীমদ ভগবদ গীতা মাহাত্ম্যম। ॐ গঙ্গা গীতা চ সাবিত্রী সীতা সত্য পতিব্রতা ব্রহ্মবলী ব্রহ্মবিদ্যা ত্রিসন্ধ্যা মুক্তি গেহিনী অর্ধো মাত্রা চিদানন্দা ভবাগ্নি ভ্রান্তিনাশিনী বেদত্রয়ী পরানন্দা তত্ত্বার্থো জ্ঞানমঞ্জরি। এতানি জপে নিত্যং নরো নিশ্চল মানস জ্ঞান সিদ্ধিং লভে নিত্যং তথান্তে পরমং পদম। ॐ यदक्षरं परिभ्रष्टं मात्राहीनं च यद् भवेत् पूर्णं भवतु तत् सर्वं तत्प्रसादात् सुरेश्वरम्। ॐ सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामया, सर्वे भद्राणि पश्यन्तु। মা কশ্চিৎ দুঃখ ভাগ ভবেৎ। ওম শান্তি, ওম শান্তি, ওম শান্তি। শ্রী শ্রী রাধাকৃষ্ণ অর্পণমস্তু। সমর্পণ।